안녕하십니까 여러분들, 조치즈입니다. 제가 오늘 가져온 것은 갤럭시 S4입니다. 갤럭시 S4 리뷰고요. 제가 이 갤럭시 S4를 저번에 갤럭시 S4 미니와 비교 영상을 올리긴 했지만 이렇게 정식으로 리뷰 영상을 올리게 됐습니다. 자, 일단 보시죠. 마이크, 리시버, 전면 카메라, 센서, 홈 버튼, 마이크로 오픈 단자, 그리고 이거는 뭐냐면 안테나 키인데 뭐 유심 클립을 꽂는지 아니면 클립을 꽂는지 해서 안테나를 쓸 수 있는데 전 그건 잘 모르겠습니다. 다음에 실험해 볼게요. 그리고 D판인데 D판이 상당히 세련됐습니다. 지금 나온 핸드폰과 비교해도 될 정도로 상당히 세련됐어요. 다른 점이 있다면 요즘 나온 핸드폰들은 카메라 옆에 라이트가 있는데 이 녀석은 카메라 아래 라이트가 있네요. 그리고 U+ 로고가 있고 3.5파이 이어폰 단자, 레이저 덱, 그리고 안테나가 있는데요. 안테나는 여기가 보시다시피 도색이 벗겨져 버렸습니다. 이래서 크롬 도금이 안 좋아요. 이걸 열어보면 카메라, 마이크로 SD 슬롯, 유심 슬롯, 마이크로 USB 사용하는군요. 배터리는 2.8A 입니다. 그리고 뒤에 스피커가 있네요. 램 3기가, 스토리지 16기가이고 심지어 안드로이드 버전 5.0입니다. 롤리팝 상당히 높군요. 이 녀석은 2년 전 후배인 S4와 비교를 해봐도 손색이 없습니다. S4와 비교를 하면 S4는 베젤이 높고 각진대에 비해 S4는 베젤이 얇고 매우 둥그런 디자인을 가지고 있습니다. S3는 완전 조합부 디자인이지만, 자, 특히 이 녀석은 성능에 주목하셔야 합니다. 자, 이 녀석은 매우 이전에 나온 핸드폰에도 불구하고 심지어 배그, 오로봇, 이런 고사양 게임들이 들어갈 정도 성능을 가지고 있습니다. 삼성이 이런 프리미엄을 잘 만드니까요. 자, 그러면 오늘 영상 여기까지 하도록 하고요. 이상 페이지를 썼습니다. 영상이 재미있으셨다면 구독과 좋아요 버튼 부탁드립니다. 안녕.